ఫస్ట్ బిఫోర్ దట్ ఈ అడినాయిడ్స్ టాన్సిల్స్ ఏమైనా ఉన్నాయో చెక్ చేయించుకోండి. సార్ ఇప్పుడు వాళ్ళు చెప్పినట్టే చిన్నపిల్లల్లో కూడా గురుక రావడం సహజమేనా సార్? యాక్చువల్గా దాన్ని అంటే వాళ్ళకి అంత స్ట్రెస్ స్ట్రెయిన్ ఏమి ఉండదు, కానీ పిల్లల్లో కూడా మనం చాలామంది చూస్తూ ఉంటాం గురక పెట్టడం. చిన్నపిల్లలు యూజువలీ గురక పెట్టకూడదండి. ఇఫ్ దే ఆర్ హెల్దీ, వాళ్ళకి జలుబు లేదు, అలర్జీ లేదంటే గురక పెట్టడానికి కారణం ఉండకూడదు. ఒకవేళ చిన్నపిల్లలు గురక పెడుతున్నారు అంటే మేబీ వాళ్ళకి అలర్జీ ఉండొచ్చు, అది లాంగ్ టర్మ్ ఉంటుంది ఎలర్జీ, సో ఎక్కువ రోజులు గురక పెట్టచ్చు. లేదు మధ్యలో జలుబు వచ్చినప్పుడే 1 రోజు 2 రోజులు గురక పెడుతున్నాడు, దాని తర్వాత తగ్గిపోతుంది అంటే మేబీ ఇట్స్ ఓకే. జలుబు వచ్చినప్పుడు నోస్ బ్లాక్ అయ్యి ఎవరికైనా గురక వస్తుంది, పిల్లల్లోనే పెద్దలైనా. సో దాని గురించి పెద్దగా వరి అవ్వాల్సిన అవసరం లేదు. వీక్లీ మోర్ దెన్ 3 days గురక పెడుతున్నారంటే అది ఖచ్చితంగా మనం చెక్ చేయాల్సిన విషయం. పిల్లల్లో మోస్ట్ కామన్ ప్రాబ్లం ఏంటంటే ఈ అడినాయిడ్స్ టాన్సిల్స్. అంటే గాలి వెళ్ళే ద్వారం అనేది మూసుకుంటుంది, దానివల్ల ఎయిర్ అనేది ఫ్రీగా ఎంటర్ అవ్వట్లేదు లోపలికి, దానివల్ల స్నోరింగ్ వస్తుంది. సో అది ఐడెంటిఫై చేసి దాన్ని ట్రీట్మెంట్ చేసుకోవడం చాలా ముఖ్యం. ఇందాక ఇంకో విషయం చెప్పారు ఆయన, నేను పడుకున్న 2-3 నిమిషాల్లోనే పడుకుంటున్నాను అని. సో ఈ స్లీప్ యాప్నియా ఉన్న వాళ్ళకి ఏంటంటే ఇట్లా బెడ్ ఇట్లా ఫ్లాట్గా పడుకుంటారో లేదో 1 minute నిద్రపోతారు. ఎవరన్నా లెస్ దెన్ 5 minutes ఫాస్ట్గా నిద్రపడుతుంది వాళ్ళకంటే వాళ్ళకి ఆ స్లీప్ ల్యాక్ ఆఫ్ స్లీప్ ఉందని అర్థం. స్లీప్ యాప్నియా ఉన్న వాళ్ళకి దీన్ని స్లీప్ లేటెన్సీ అంటాం. అంటే బెడ్ మీద పడుకోవడానికి మనం నిద్రలో జారడానికి పట్టే టైం యూజువలీ 5 to 10 minutes 15 minutes వరకు ఉంటుంది. 1 minute పడుకునే అలవాటు ఉన్న వాళ్ళకి ఏంటంటే అండర్లైన్ ప్రాబ్లం ఉండొచ్చు, స్లీప్ యాప్నియా అని. సో ఇవన్నీ కూడా మనం తెలుసుకోవాల్సిన విషయాలు. అంటే గురక పెట్టేటప్పుడు వాళ్ళకి చెమట కూడా వస్తుంది సార్, చాలామందికి స్వెట్టింగ్తో పాటు ఆ స్నోరింగ్ అనేది వస్తుంది. సో అదేమన్నా డేంజరస్సా లేకపోతే హార్ట్కి ఏమన్నా ఎఫెక్ట్ పడుతుంది అని చెప్పి పెద్దలు చెప్తూ ఉంటారు. సో దాని గురించి. సో ఈ స్వెట్టింగ్ అనేది అగైన్ ఇట్ ఈస్ మల్టీ ఫ్యాక్టోరియల్. అంటే చాలా కారణాలు ఉండొచ్చు. రూమ్ టెంపరేచర్ వేడిగా ఉండొచ్చు, లేదా సమ్మర్ సీజన్ అయి ఉండొచ్చు, చాలా కారణాలు ఉండొచ్చు. ఒక 10% ఆఫ్ జనరల్ పాపులేషన్లో ఎవరికన్నా నిద్రపోయేటప్పుడు చెమట పట్టచ్చు. కానీ ఈ స్లీప్ యాప్నియా ఉన్న వాళ్ళకి 30 to 40% వాళ్ళకి బాగా చెమట పడుతుంది. ఎంత చెమట పడుతుందంటే ఆల్మోస్ట్ తడిసిపోతారు అంత చెమట. ఏదో మనం వాళ్ళకి ఎలా ఉంటుందంటే వాళ్ళకి ఆ పరిస్థితి ఆ టైంలో వాళ్ళకి గాలి సరిగా ఆడక, మనం ట్రైన్ మిస్ అవుతుంటే మనకి ఎలాంటి ఈ టెన్షన్లో ఉంటాం, రన్ చేస్తాము, అలాంటి హై టెన్షన్ సిచ్యువేషన్లో ఉంటారు వాళ్ళు. నైట్ పడుకుంటే ప్రశాంతంగా ఉండాలి కదా, అది వాళ్ళకి రివర్స్ సిచ్యువేషన్. వాళ్ళ బ్లడ్లో ఈ క్యాటకాలమైన్స్ అంటాం, అంటే ఎప్పుడైనా కోపం వచ్చినప్పుడు లేదా ఇట్లా ఏమైనా భయం అయినప్పుడు లేదా ఏమైనా మిస్ అవుతున్నప్పుడు రన్ చేస్తాం కదా, ఆ టైంలో వచ్చే హార్మోన్స్ చాలా హై లెవెల్లో ఉంటాయి వాళ్ళ బాడీలో. స్ట్రెస్ హార్మోన్స్ అంటాం వాటిని. సో స్ట్రెస్కి బాగా ఎక్కువ ఎలివేట్ అయ్యే హార్మోన్స్ కార్టిసాల్, అడ్రినలిన్ ఇలాంటివి బాగా ఎలివేట్ అయ్యి బీపీ బాగా పెరిగి హార్ట్ రేట్ పెరిగి చెమట కూడా పడుతుంది వాళ్ళకి. అంటే నైట్ ఎంత దీంట్లో ఉంటారంటే ఏదో ఆల్మోస్ట్ ఒక పెద్ద మనకి డే టైం పెద్ద యాక్టివిటీ చేస్తే ఎంత చెమట వస్తుందో అంత వస్తుంది వాళ్ళకి. దిస్ ఈజ్ ఆల్ బికాస్ ఆఫ్ స్లీప్ యాప్నియా. ఇలా అవుతుంది అంటే ఖచ్చితంగా ప్రాబ్లం ఉన్నట్టే. సో అది వాళ్ళు చెక్ చేసుకోవాలి. సరే, ఇప్పుడు మనకి ఆన్లైన్లో లైక్ ఈ స్నోరింగ్ని తగ్గించడానికి లైక్ నోస్ పిన్స్ అని చెప్పి ఇట్లా డిటాచబుల్ అయ్యి వస్తున్నాయి, లేకపోతే ఇక్కడ ఒక పిన్ లాగా పెడుతున్నారు, సో స్నోరింగ్ తగ్గుతుంది అని చెప్తారు. సో అది ఫ్యూచర్లో ఉన్న ప్రాబ్లం ఉంటుంది కదా, ఇప్పుడు ఇన్స్టెంట్గా ఆపడానికి అయితే అవి మనము కొన్ని సెల్ చేస్తాం. ఎస్, వెరీ గుడ్ క్వశ్చన్. యాక్చువల్లీ చాలా చూస్తున్నాం ఇప్పుడు ఈ మధ్య సోషల్ మీడియాలో. వీటిని నోస్ క్లిప్స్ అంటాం అనమాట. నోస్ క్లిప్స్ అంటాము, దాని తర్వాత ఈ వాల్వ్స్ అంటాము కొన్ని. సో ఏం చేస్తామంటే వాళ్ళకి ఇక్కడ ఈ ఏరియాలో క్లిప్ లాగా పెట్టేస్తే అది కొంచెం ఓపెన్ చేస్తుంది. ఇది బయటికి లాగుతుంది, ఇది లాగుతుంది. లోపల నేజల్ డైలేటర్స్ అని ఉంటాయి, అవి నోస్ లోపల పెట్టి డైలేట్ చేస్తారు. సో బయట నుంచి పుల్ చేసే ఉంటాయి, లోపల నుంచి పుష్ చేసే ఉంటాయి. దీనివల్ల ఏమవుతుందంటే ఈ ఏరియా అనేది కొంచెం ఎక్స్పాండ్ అవుతుంది. ఇది ఎవరికి సెట్ అవుతుంది? కొంతమందికి నేజల్ వాల్వ్ అని ఇక్కడ మనకు ఉంటుందన్నమాట. అందరికీ ఉంటుంది నేజల్ వాల్వ్ అనేది, కొంతమందికి టైట్గా ఉంటుంది. ఆ టైట్ నేజల్ వాల్వ్ ఉన్న వాళ్ళకి ఇది పెట్టడం వల్ల కొంచెం రిలీఫ్ రావచ్చు. కొన్ని స్టడీస్ కూడా ఉన్నాయి ఏమైనా హెల్ప్ అవుతుందా అని చెప్పేసి. సబ్జెక్టివ్ ఇంప్రూవ్మెంట్ ఉంది, అంటే ఆ పర్సన్కి బాగా అనిపిస్తుంది, ఎస్ నాకు కొంచెం నిద్ర బాబట్టింది, అండ్ పక్కన వాళ్ళు కూడా ఎస్ గురక కొంచెం తక్కువ పెట్టాడని చెప్తున్నారు. కానీ సైంటిఫికల్ స్టడీస్లో క్లియర్ కట్ బెనిఫిట్ అనేది చూపించట్లేదు. బట్ ఓవరాల్ నష్టమేం లేదు. మైల్డ్గా స్లీప్ యాప్నియా ఉంది, ప్లస్ ముక్కు బాగా బ్లాక్ అవుతుంది. ఎలర్జీ లేదు కానీ ముక్కు బ్లాక్ అవుతుంది అంటే ఈ నేజల్ వాల్వ్ ఇష్యూ ఉన్న వాళ్ళు ఇది ట్రై చేయొచ్చు. నోస్ క్లిప్స్ కానీ ఇవి కానీ మన డైలేటర్స్ కానీ. ఇంకా దీంతోపాటు కొంతమంది మౌత్ కూడా టేప్ చేసుకుంటున్నారు ఈ మధ్య, అది కూడా చూస్తున్నాం సోషల్ మీడియాలో. అది కొంచెం డేంజరస్, ఎందుకంటే నోస్లోంచి గాలి పిలుస్తాం మామూలుగా అందరూ మనం, కొంతమంది నోట్లోంచి పిలుస్తారు కంప్లీట్గా. ఎందుకు? నోస్ బ్లాక్ అయిపోయి ఉంటుంది నైట్ వాళ్ళు అప్లై చేసుకుంటే లైఫ్కి కూడా డేంజర్ అయ్యే అవకాశం ఉంటుంది, గాలి ఆడక అసలు.
కంప్లీట్ టేప్ చేసుకుంటున్నారు లిటరలీ. సో దట్ ఈస్ నాట్ రికమెండెడ్ ఎట్ ఆల్ సైంటిఫికలీ. సో వీ షుడ్ నాట్ డూ సచ్ థింగ్స్. అది ఇంకా ఎటువంటి దానికి టెస్ట్ అనేది జరగలేదు కాబట్టి వాల్వ్స్ ఆర్ ఓకే, ఇది మన క్లిప్స్ ఆర్ ఓకే, బట్ మౌత్ టేపింగ్ లాంటివి చేయకండి. సో విల్ టేక్ ఆన్ ద కాల్ సార్. షూర్. హలో, నమస్తే అండి, ఎక్కడి నుంచి మాట్లాడుతున్నారు? మేడం వనపర్తి పక్కన వెల్పురాని చిన్న విలేజ్. సారీ సార్. వనపర్తి చెప్పండి. వనపర్తి. సార్ మీ పేరు? వెల్టూరు అండి, చిన్న విలేజ్, శివాజీ. ఓకే శివాజీ గారు, మీకున్న సమస్య డాక్టర్ గారు చెప్పండి శివాజీ గారు. నమస్కారం. నమస్తే చెప్పండి. సార్ నా ఏజ్ ఒక 23 ఉంటుంది. ఓకే. అంటే గురక బాగా పెడుతున్నానని మా ఫ్యామిలీ మెంబర్స్ బాగా కంప్లైంట్ చేస్తున్నారు. అంటే ఒక 2-3 ఇయర్స్ బ్యాక్ ఏమన్నా ఫుల్గా పని చేసినప్పుడు అలసిపోయి పడుకుంటే గురక పెట్టేదని తెలుసు, కానీ ఇప్పుడు ఏం చేయకుండా రెగ్యులర్గా గురక పెడుతున్నా అని చెప్తున్నారు. మన సొల్యూషన్. రైట్. మీకు ఎలర్జీస్ ఉన్నాయేమన్నా? ఎలర్జీస్ ఏం లేదు సార్. ఓకే. వెయిట్ ఎక్కువ ఉంటారా? వెయిట్ కూడా ఏం లేదు సార్. 23, ఇప్పుడు 80. హైట్ ఎంత ఉంది? హైట్ 5.7. 5'7" 80+ అంటే అది ఒబెసిటీ కిందకు వస్తుందండి, అంటే బరువు ఎక్కువ ఉన్నట్టే. మీరు ఇప్పుడు 5'7" ఉంటే మీ వెయిట్ అనేది అరౌండ్ 65 to 70 మధ్యలో ఉండాలి. నేను చెప్తాను వినండి. సో బేసిక్లీ ఏంటంటే చాలామందికి ఒబెసిటీ వల్లే స్లీప్ యాప్నియా వస్తుంది. ఇదే పర్సన్ ఒక 5 to 10 kgs తగ్గితే వెయిట్, ఆటోమేటిక్గా స్నోరింగ్ అనేది చాలా వరకు తగ్గుతుంది. పోతుందని చెప్పను. 10% ఆఫ్ బాడీ వెయిట్ తగ్గితే అట్లీస్ట్ 25 to 30% స్నోరింగ్ తగ్గుతుంది. కానీ వీళ్ళు బరువు తగ్గుదామంటే డే టైం కొంచెం స్లీపీనెస్ అనిపించడము, కొంచెం ఒకలాంటి మగతగా ఉండడం, ఒక లేజినెస్, ఒక లెథార్జిక్గా ఉంటుంది. సో ఈ ప్రాసెస్లో వెయిట్ కూడా లూజ్ అవ్వలేరు. సో అందుకోసమే చెప్తున్నాను, వీళ్ళకి స్లీప్ స్టడీ చేయాలి. ఈ నైట్ టైం గురక అనేది ఉందని తెలుసు, వాళ్ళ ఫ్యామిలీ మెంబర్స్ చెప్తున్నారు, కానీ అది ఎలాంటిది, దానివల్ల ఆక్సిజన్ లెవెల్స్ ఎంత డ్రాప్ అవుతున్నాయి, దానివల్ల హార్ట్ రేట్ ఎంత పెరుగుతుంది, బీపీ ఎంత పెరుగుతుంది, అండ్ వేరే ప్రాబ్లమ్స్ ఏమొస్తున్నాయి స్లీప్లోనే తెలుసుకునేదే స్లీప్ స్టడీ. ఆ స్లీప్ స్టడీ చేసినట్టయితే కనుక ప్రాబ్లం తెలుస్తుంది. దాని ప్రకారము సిపాప్ పెడితే చాలా వరకు ఇంప్రూవ్మెంట్ వస్తుంది. డే టైం యాక్టివ్ అవుతారు, అట్లీస్ట్ వాళ్ళ లైఫ్ స్టైల్ పైన ఫోకస్ చేస్తారు, ఒక క్లారిటీ ఉంటుంది. అంటే స్పెక్స్ పెట్టుకుంటే చాలా బాగా కనిపిస్తుంది కదా, తీసేస్తే కొంచెం మసకగా ఉంటుంది. స్లీప్ యాప్నియా ఉన్న వాళ్ళకి డే టైము అలా కనిపిస్తుందని నేను చెప్పట్లేదు, బట్ ఆ క్లారిటీ అనేది ఉండదు వాళ్ళు చేసే పనుల్లో. సో దట్ విల్ బీ మిస్సింగ్. ఆ క్లారిటీ రావాలంటే సిపాప్ పెట్టుకుంటే దే ఫీల్ ఫ్రెష్, దే ఫీల్ ఎనర్జెటిక్, దే కెన్ వర్కౌట్, దే కెన్ బ్రింగ్ డౌన్ దర్ వెయిట్, బరువు తగ్గించుకోవచ్చు. ఇదే పర్సన్ ఒకవేళ ఆల్కహాల్ తీసుకున్నట్టయితే కనుక స్నోరింగ్ అనేది చాలా పెరుగుతుంది. మీరు ఆల్కహాల్ తీసుకున్న, స్మోకింగ్ చేసిన గురక అనేది చాలా ఎక్కువవుతుంది. సో అవన్నీ కూడా ఆపాలి. అండ్ అలాంగ్ విత్ దట్ వెయిట్ అనేది మన హైట్ సెంటీమీటర్స్తో ఒకవేళ లెక్క చేసుకుంటే అరౌండ్ సపోజ్ 170 centimeters ఉందనుకుందాం హైట్, మీ ఐడియల్ వెయిట్ కూడా అరౌండ్ 70, 72, 73 ఉండాలి. 170 centimeters ఉంది, వెయిట్ 85 ఉంటే యూఆర్ వెరీ ఓవర్ వెయిట్ అండ్ బిఎంఐ అనేది చాలా ఎక్కువ ఉన్నట్టు. అలాంటప్పుడు ఈ గురక ప్రాబ్లమే ఫస్ట్ వస్తుంది. సో వెయిట్ అనేది ఖచ్చితంగా తగ్గాలి, జంక్ ఫుడ్ అవాయిడ్ చేయండి, అన్ని సెట్ అవుతాయి. అంటే ఇంత సిల్లీగా వింటాం కదా సార్, స్నోరింగ్ అంటే మనకి చాలా సిల్లీగా అనిపిస్తుంది, అది లైఫ్